আরকানর জমিনত স্বাধীনর সুখ আঁরারে ফান লাগে। সুবহানাল্লাহ। আরকানর জমিনে আরকানর মুসলমান অক্কলর রক্ত চার, রক্ত চার। ও ভাই, রক্ত দিবার লাই, ইমান ছাড়া রক্ত দিলে রক্ত ইনর হাজ নাই। ইমানর মাঝে পাওয়ার বাড়াই, যুদ্ধ যাইবাল্লাই প্রস্তুতি লই, প্রস্তুতি মানি হাতিয়ার জোরো, তলোয়ার জোরো, এর নয়। যুদ্ধ যাইবাল্লাই তৈয়ার অইবাদে আগে মসজিদর মেহরাব ধরো, আগে তবলিগর রাস্তা ধরো, উলামায়ে কেরাম অক্কলর সোহবত ধরো, অটোমেটিকলি আল্লাহ যুদ্ধর ফয়সালা গরি দিবো, আলহামদুলিল্লাহ। এতল্লাই আল্লাহ তাআলা, إن أولياء الله لا خوف عليهم ولا هم يحزنون। আল্লাহ তাআলা, আল্লাহর ওলি অল, তোঁয়ারাত্তু টেনশন গরা ফইত্তো নয়, পেরেশানি অওয়া ফইত্তো নয়। তোঁয়ারা বেগ্গুন আল্লাহরে ভয় গরো দে ইয়ানল্লাই, ইমান আছে দে ইয়ানল্লাই, দুনিয়া আখিরাত দুনো জাহানর মাঝে তোঁয়ারাল্লাই সফলতার ব্যবস্থা গরি রাইক্কি, আলহামদুলিল্লাহ। এতল্লাই জান্নাতত যাইবাল্লাই মনে গরি, ইমানর পাওয়ার বাড়াই, আল্লাহর রাস্তার মাঝে জানতে মাল দিবাল্লাই হন হন ভাই তৈয়ার আছে তাইলে ইনশাআল্লাহ। আল্লাহ, বেগ্গুনরে কবুল গরি লইও, আমিন হঅ। ইয়া আল্লাহ, বেগ্গুনরে আরকানর জমিনত যাইয়রে, ইমানর পাওয়ার লইয়রে রক্ত দি নিজর জানতে মাল দিবাল্লাই, বেগ্গুনরে কবুল গরি লইও, আমিন। বাদশা সাবত্তু ফোয়া আছে দে বলে, ফোয়া ইবা বাদশা সাবরে হাক্কু রাখে। না বাবা, কি রাখে দে? বাদশা সাবত্তু। কেন গম লাইবো, অনসে? গম লাইবো না? 3-4 বছর যেত্তে অইয়ে, মারে মা ডাকে, মা বড় বউরে বড় আম্মা ডাকে, হালারে হালাম্মা ডাকে, বড় ভাইরে বড় ভাই ডাকে, বড় আফারে বড় আফা ডাকে, কিন্তু বাফরে তাহলে হাক্কু হারা হবে বাফরে। বাফ হত্তে দুনিয়ার মাঝে এন্ডিল্লা কবি সারা শুনিয়া, বেগ্গুনরে বেগ্গুন ডাকস। আঁরে তো হাক্কু ডাকা ফরে। আঁই তোরে কি গইজ্জি উড়া? তোল্লা বুলি আঁই গুরা দেশ পর্যন্ত ত্যাগ গরিবল্লা তৈয়ার আছি। তোত্তু যা দিয়া লাগিয়া তোরে ডাবল ডাবল দি, তুই আঁরে হাক্কু ডাকস? এন হইলা, চাচা! ও মারে, বাফ হদে। তুই তো মরি যাবি না মানে? সয়া। ফোয়াল্লাই বাফে কি গরে দে ইয়া? কিয়া? ফোয়ায় যদি বাফরে চাচা ডাকে, অন্য মাইনষে চাচা ডাকিলে ঠিক আছে। ফোয়ায় যদি চাচা ডাকে, এ তোর বেশি আছে না? বাদশা সাবে হদে, ফোয়ার মা যিবা আছে ইবারে, তোমার ফোয়ারে তুমি সুন্দর গরি সাবধানর সাথে শিক্ষা দিও, নইলে তোমার উপরে খবর আছে। মায়ে হদে আবার কি বুঝি? তোমার ফোয়ায় আঁরে চাচা ডাকে দে, হাক্কু ডাকে দে, তোমার তো বউত কেত্তারি লাগে না, তোমারে মা ডাকে দে তো লাই। মায়ে হদে তুমি টেনশন ন গইজ্জো, 1 বছর 2 বছর অপেক্ষা গরো না, তোমারে অটোমেটিকলি বাফ ডাকিবো। ওই বাদশা সাব আগে সপ্তাহে একবার বাড়িত আইলে, এহন মাসে একবার অই। ফোয়ার সামনে কি গরে দে? এটা না মতে? বাড়িত আইবল্লাই মনে গরিয়ে ন আইয়ের, বউঅল্লা ফেট ফুলিয়ে ন আইয়ের, ফোয়াল্লা ফেট ফুলিয়ে ন আইয়ের, ফোয়ায়ে কি ডাকে তহন না। এরেন গইত্তে গইত্তে মাসে একবার, 2 মাসে একবার, এরেন গরি গরি 2 বছর শেষ অই গিয়ে। 2 বছর যেত্তর মাঝে শেষ অইয়ে, 2 বছরর মাথাত ফোয়ার সামনে যাইয়েরে হদে, "আব্বু, কেন আছো?" এন হই ফোয়ারে যেত্তর মাঝে হইয়ে, "ও মা, যেডা হুনতে সময় জানে, কদিন বাদে।" ও আল্লাহ, চাচা তো ভর্তি গেছি। ইয়া তাহলে যেডা রাখি দিতে আরে। একে, এন হই, বউরে ডাকি হদে ফোয়া ইবারে, আজিয়া লতি আঁই ন দেখিবান। তুই বাইর গরি ফেলাবি। ফাইল্লে তুইও যাবি গই, আঁর তো তোর দরকার নাই, আঁর তো বউরও দোয়া আছে। হই ফারস তো, তুই বাইর দিবি। বউ হদে ফোয়া, তোঁয়ার বাফ ন ডাকে বুলি আঁর উপরে শাস্তি অইবো, হ্যাঁ? এইল্লা ন গইজ্জো ভাই। আঁই তোঁয়াল্লাই বাফ ডাকেবার ব্যবস্থা গরি। এন হই, বউ পরামর্শ টরামর্শ দিবা দে, ও তোর ফোয়ার সামনে যাইলে ফোয়ায় কি ডাকে ইয়া? যেডা, যেডা ডাকে দে। বাফে আর বরদাস্ত গরি ন ফারি। এইল্লা বউ আছে, ইতারে টেলিফোন গরি দেখি হদে উড়া, মকবুল্লা তুই হডে রে? হদে অসান আঁই তে গেডর গুরাত। তরাতরি আইস্যি। হদে উত্তর দাও তুই লড়ি আসলি ভালো। হদে আবার, আর তুই হডে মুশ মারি দাও নাকি? ইয়া, এডে দোয়ান দে বলে বাইরে। এ না মাতিস, লড়ি ল। লড়ি লই। সামনে আয়। টিয়া 2000 টিয়া পকেটত্তু নেড়াই দিয়ে, ফ্রেশ। হদে অসান কি লড়ি লইয়েরে বাজার যেটা। হদে উড়া, আঁই কি হই আর পরিষ্কার না। কুয়ো তো পরিষ্কার নোয়া। বলত ফরি যে কি রোয়া? বলত তো দিবা হন না। আইজো হ বছর অইয়ে? 5 বছর। 5 বছরর মাথাত বাবুত্তে মজবুর অইয়েরে ফোয়ারে কি ডাকা ফরের? বলত ডাকা ফরের। ফোয়া ইবারে ডাকি লই আই। এর হই আইল্লা ফোয়ারে ডাকি আইন্নি। বাদশা সাব হদে ফোয়া ইবারে মার। 10,000। কি হন মানে? 10,000 কোটি টিয়া ফাইতে মাসে। বউ বড় সুন্দর গরি চলে। অনত্তু বরদাস্ত ন অইয়ে দে না, নিজাম হোসেন এমবিতির ফোয়ারে মারি আগে গরি না তে। বাদশা সাবে হদ্দে, ঘড়িয়ান আঁর নে তোর? হদ্দে, অ স্যার, অনর। হতা কি তোর গিন ফুনিম নাকি আঁর গিন ফুনিবি? হদ্দে, অ স্যার, অনর গিন ফুনিম দে। তইলে আঁই তোরে কি হইর, ফোয়া ইবারে মার। হদ্দে, অ স্যার, ইবা অনর ফোয়া। এই, তোরে না ওয়াজ ন গইত্তে হইয়ি দে? তুই আরেকবার যদি মাতস, তোর দৌড়র মাঝে সঁকরি ক্যান্সেল। এন হই মজবুর অই লড়ি আনি বাদশা সাবরে কেসা ফোয়ারে মারা মারি গরি বাড়ি আস্তে গরি দি। হদ্দে, ওরা কি লাড়ি দিয়ে মারি ন পারুম নাকি, আঁই তোরে মারি দেহাইয়ুম না। এ যেতো তো এ ডরে ফোয়ারে হনে মারা শুরু দিয়ে। বেশ মারের না হম মারের? হম হম মারের। আরকানর জমিনত মুসলমান অক্কল বেগ্গুন আল্লাহর প্রিয় বান্দা, ঠিক কিনা? ডঁর গরি মাতন না। ইমানদার অক্কল আল্লাহর প্রিয় বান্দা। তারা যেতো মাঝে মালিকরে ভুলি ফেলাইয়ে, আল্লাহ কাফের মুশরিক অক্কলরে হদ্দে, ও কাফের অল, কিয়া ইন আঁই হইদ্দে নয়। আল্লাহ হাদিসে কুদসির মাঝে 1400 বছর আগে হই দিয়ে, وإن العباد إذا أطاعوني حولت قلوبهم بالرحمة والنقمة، بالرحمة والرأفة। আল্লাহ হদ্দে, এ দুনিয়ার মানব, তোঁয়ারা যদি আঁর এবাদত গরো দে অইলে, তোঁয়ারা যারা পরিচালনা গরেদ্দে আছে, দায়িত্বশীল আছে, তারার অন্তরগানরে আঁই রহমত লইয়েরে ভরাই দিয়ুম। আলহামদুলিল্লাহ। যদি তোঁয়ারা আঁর নাফরমানি গরো দে অইলে, وإن العباد إذا عصوني حولت قلوب ملوكهم بالسقمة والنقمة। তোঁয়ারা যদি আঁর নাফরমানি গরো দে অইলে, তোঁয়ারারে যারা চলাদ্দে আছে, তোঁয়ারার যারা নেতা আছে, তোঁয়ারার যারা দায়িত্বশীল আছে, পরিচালনা গরিয়া আছে, তারার অন্তরগানরে আঁই তোঁয়ারার প্রতি খারাপি গরে ফান, বেয়াদবি গরে ফান, তোঁয়ারারে জুলুম গরে ফান, আঁই অন্তরগানর মাঝে কি গরি দিয়ুম? শক্ত গরি দিয়ুম। এহন আঁরা তো মাঝে আল্লাহর নাফরমানি গরা শুরু গরি দি, কাফের মুশরিক অক্কলে ধরি ধরি প্রথম লই যাই, লই যাই, ধরি ধরি ওরে জরিমানা গরি গরি বাইর গরি দিয়ে কি ন দে, 50,000 টিয়া, 1 লাখ টিয়া, 2 লাখ টিয়া লই হদ্দে যই। কিন্তু মাইরধর গইজ্জে না, বাড়িঘর ফুরাই দিয়ে না, মানুষ মারি ফেলাইয়ে না, কিচ্ছু ন গরে, শুধুমাত্র কি গইজ্জে? নমাজ দোয়া, জরিমানা গইজ্জে। জরিমানা গরার পরে বছর 2 বছর পর্যন্ত আল্লাহ আবার চাইয়ে, এ বন্দা, তোঁয়ারা তো তোঁয়ারা তো ন মাইনতে লাইগ্গস। বাড়িয়ে বাড়িয়ে সোনা বাদে কিচ্ছু নাই, ফকেটর মাঝে টিয়া বাদে কিচ্ছু নাই, ব্যবসা বাণিজ্য বাদে কিচ্ছু নাই। তো যেতর মাঝে আঁর নাফরমানি গরা তোঁয়ারাত্তুন বাড়ি গিয়ই, এ মৌকার মাঝে জরিমানা লইয়েরে তোঁয়ারারে ছাড়ি দিয়া ন ফাইয়ুম। তোঁয়ারারে এমন ব্যবস্থা গইজ্জুম দে, তোঁয়ারার মা বাপরে, তোঁয়ারার আত্মীয় স্বজন, বেগ্গুনরে ফুরাই দিবার লাই, দেশত্তুন বাইর গরি দিবার লাই, মার্ডার গরি ফেলাইবার লাই, খুন গরি ফেলাইবার লাই, খুন গরি ফেলাইবার লাই, লুয়াই ফেলাইবার লাই, কাফের মুশরিকর অন্তরর মাঝে আল্লাহ ব্যবস্থা গরি দিয়ে, ঠিক কিনা হন না? এ ফুয়াইবা প্রথম প্রথম আস্তে আস্তে মারে, বাপরে কে যায় হতে যেরা দেহন কেঙ্গুরি মারে, তোত্তু ফেন ন গরে, ওয়া তো তুই যাই হইতো, ইয়া মারে মানে কি হইয়ে, তোত্তু ফেন ন গরে, বাবা হতে তুই কি মারিবি, নাকি আঁই তোরে মারিম? এ হই আইল্লা ফুয়ারে তো ডর গরি, আইল্লা ফুয়ায় মাইরতে দে, আধা ঘন্টা আনি, এমন মার, ইতে তো হবার পেশাব পেখানা কি ইতে বাদে আর কি না পারিব। বাদশা সাব ইতারে মারছে না, এর মাঝখানে মাঝখানে আর কি হবার মানে, ও মো, এঙ্গুরি সাইড একটু দো জেডা, ও চাচা, তোত্তু পেট ন ভরে না, আরে মারে দে আইল্লা ফুয়ারে তো মারা বলতে তোত্তু কেত্তালি না লান্নে। এন হইলে মতো আইল্লা ফুয়ারে হদ্দে, তুই কি মারি না দন, তোর ঠেঙত তোর জুতা আছে দিন রে মার। জুতা আছে না? হদ্দে আছে, আছে, 2 বছর নাকি এ বেহ গিয়ে দি। খুব ভালো ইন লো। কুন্তু মারিবি, ফিচ্ছে না, ক্যান্সার বেমার। জেনে ইতে বাধ্য অইয়রে বাপরে কি ডাকে? বাপ ডাকে, কথা কই যে তোমারে জুতা লই দিয়া শুরু গরি দিয়ে। দিতে দিতে 2-4-10 মিনিট পরে ফুয়ায় আস্তে গরি হদ্দে, বাপ, তোত্তু আঁরে এঙ্গুরি ফিরা হাবাইবার লাই মনে হদ্দে নে? এ কথা হঅনর সাথে সাথে বাদশা সাবে ফুয়ারে বুকত লই, আইল্লা ফুয়ারে হদ্দে, তোরে 3 মিনিট সময় দি। হবে? তুই আঁর বাড়িত্তু বাইর অইবি না। আঁর বিরাত্তু নয়। তোরে যদি আঁর দেশত দেখি অয়, তোরে আঁই ক্লিয়ার কুন্ডি কুন্ডি গরি ফেলাইয়ুম দে। আঁই তোরে 3 মিনিট দিয়ে সময়, আঁই এহন পুলিশ বাইর গরি দিই। হ মিনিট দিয়ে সময়? 3 মিনিটর ভিতরে ইতে ঘরত্তু বাইরে যায়, দেশত্তু বাইরে যায়। নামাজ দোয়া। কি আল্লাহ বাইরে গিয়ে? ফুয়ায় যেত্তুন মানে বাপরে বাপ ডাইক্কে। এদুন মাইজ্জে রে আল্লাহ, যেতুয়া বাপর গার মাঝে, ফুয়ার গার মাঝে বাড়ি পড়ের। এতুয়া চোখর পানি বাপরত্তু পড়ের, কিন্তু তাহাই ন পারে তো বাজি অল। বাপর সামনে ফুয়ারে মাইল্লে বাপে হইত পারে, কেন লাইবো দিয়ান সারাইন। তার গাত ফইল্লেও ছেড়া লাগেদ্দে হার? বাফর কলবত। তো বরদাস্ত গরিতে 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 ঘন্টা 1.5 ঘন্টা ফরে বাফ ডাইক্কে মাত্তর বেগ্গুন ভুইল্লে কি ন ভুলে হন না? হাত্তা কি আইল্লা ফোয়ারে দেশত্তুন বাইর গরিবার লাই মজবুর গইজ্জে কি ন গরে? এ দুনিয়ার মানব, আঁই অনে যদি আবার লউটি আইয়েরে মালিকর দরবারত যদি আত তুলিয়েরে মালিক লই এক অই যাই দে অয়, মালিকে কাফের মুশরিক যারা আছে, তারারে দেশত ন রাখিবো তো ন রাখিবো, একেবারে দুনিয়াত্তুন নেস্ত-নাবুদ গরিবার লাই আল্লাহত্তুন পাওয়ার আছে কি নাই হন না? قادر قدرت داری بر کمال، قادر قدرت داری بر کمال، أنت ربي أنت حسبي ذوالجلال. এন্দিলা পাওয়ার রাখে মালিক ইবা কে? হন না? এই মালিক লই আঁরাত্তুন সম্পর্ক গড়া ফরিবো কি ন ফরিবো? হন্দিলা গড়া ফরিবো? রাতি আইসি তুন টুপি এরে দে নাই, সিগারেট এরে দে? ফকেটর মাঝে টুপি লদে নাই, মোবাইল লদে? শুক্রবার আইয়েরে এক সপ্তাহর মাঝে একদিন নামাজ ফরদ্দে, মাথাত টুপি থাকে না? আল্লাহ, আল্লাহ, ফকেটর মাঝে মিসওয়াক আছে না? যুদ্ধ যানা ফরিবো, যুদ্ধ গিয়ে উগ্গা মিসওয়াক লই লইবি, আর কিচ্ছু ন লাইবো। যুদ্ধ গিয়ে দে সাহাবায়ে কেরাম অক্কল, হয়তো তোঁয়ারা তো 8টায় বাইর অওয়া ফরিবো। এলান গরি দিয়ে ফেলাই। এহন 8টায় বাইর অওয়ার সময় যে সাহাবায়ে কেরাম অক্কলরে অর্ডার গরি দিয়ে, তহন বেগ্গুনে মিসওয়াক গরি গরি বাইর অ। কি গরি গরি? এহন সাহাবায়ে কেরাম অক্কল সুন্দর গরি একজনর পিছে একজন, একজনর পিছে একজন মিসওয়াক গরি গরি যেত্তে মাঝে বাইর অর। কাফের অক্কল দেখিয়েরে গালর মাঝে আত দি ফেলাইয়ে, হতগু বাইর অর দি, তারা কি হাদ্দে? একজন হদ্দে গাছ হাদ্দে। ও বাজি, এন্দিলা তত্তাজা গাছ যদি তারা হাই ফেলে দইলে আঁরারে লত ফেলে বাজি ন রাখিবো, যইক্কা রাস্তা যইক্কা দৌড়। যুদ্ধ কি না? ও কি যুদ্ধ? আর দেশ লইবার লাই তো অস্ত্র লাগে না? শুধু মিসওয়াকে যুদ্ধ ফাইসালা অইছে। আলহামদুলিল্লাহ না। এন্দিলা তো মিসওয়াক আঁরার ফকেটত রাখি না পারছে না। যুদ্ধ যাইবার লাই তৈয়ারি দে। আরে মুসলমান, ইমান যিয়ান আছে ইয়ানর মাঝে একটু হাজ গরো, ইয়ান সংস্কার গরো। বাড়ির মাঝে ঝুলি এক্কান ফুরান অইলে, বেড়া এক্কান ফুরান অইলে, ইয়ান ফইজ্জন্ত বদলি দিতে না, নাকি ন দিয়ে? অত যদি জোরে বলে পাল্লা তো তাম্বু বদলি দিতে মানে, মোবাইলর মাঝে দাগ অইয়ে পাল্লা তো বিছিয়ে আর নতুন লইতে মানে, ঠিক কিনা? ডঁর গরি মাতন না। ইমান এনগরি ফুরান অই গিয়ে দে, যে ইমানে ফজর আজান দিয়েরে মসজিদত ন আনের, যে ইমানে পাঁচ ওয়াক্ত নামাজত ন আনের, 8 বছর অই গিয়ে দে উগ্গা সিলা ন লাগার, এন্দিলা ইমানদার অক্কলর ইমান ইয়ান বাড়া ফরিবো নাকি যুদ্ধর লাই তৈয়ার অওয়া ফরিবো? হন না। আগে ইমান বাড়া ফরিবো, যুদ্ধর লাই তৈয়ার অওয়া ন ফরিবো, ইমান ইয়ান অইবো দে। তোঁয়ারা এডে কিচ্ছু ন গইজ্জো, এবার যুদ্ধ বাইরে যাবে, আলহামদুলিল্লাহ। এতল্লাই ইমানর উঅরে হাজ গরো, ইমানর উঅরে হাজ গরো। আল্লার নবীর জমানাত একজন সাহাবী, ইবার প্রথম নাম আছিল আব্দুল উজ্জা। নাম কি নাম হন চাই? আব্দুল উজ্জা। 10-12 বছর অইয়ে, হানর মাঝে হবর আইয়ে দে, إن الجنة تحت ظلال السيوف، لا تدخلون الجنة حتى تؤمنوا. হদে জন্নতখান অস্ত্রর নিচে, জন্নতত যাইবল্লা মনে হইলে ইমান লাইবো। ইন যেত্তে মাঝে বারবার হানর মাঝে হবর আইয়ে, আব্দুল উজ্জা হদ্দে ইবার বাপ মারা গিয়ে। সুন্দর গরি হইলাম, বুখারী শরীফর ঘটনা বয়ান গরি দিতে পারছি। আব্দুল উজ্জা এতার বাপ মারা যাওয়ার পরে তাঁরে লালন পালন গরেদ্দে চাচায়ে। তাঁর মারে আরেক জাগাত বিয়া দিয়ে। আব্দুল উজ্জা 10-12 বছর অইয়ে দিয়া হানর মাঝে কি আইয়ে? ইমান ছাড়া হড়ে যাইত ন পারে। বুঝে ন মাতে? জন্নতত যাই ন পারে। এ হতা ইয়ান যেত্তে মাঝে হানত বারবার, বারবার আইয়ে। কিয়ল্লাই? জন্নতত যাইবল্লাই কেবল মুসলমান নয়, কাফের মুশরিক পর্যন্ত জন্নতত যাইবল্লাই আগ্রহ গরে, গরে কি ন গরে হন না? ও বাজি, আঁই হইদ্দে নয়, ইয়ান আল্লাহ কুরআনত হদ্দে, وقالوا لن يدخل الجنة إلا من كان هودا أو نصارى. ইহুদি খ্রিস্টান অলে হদ্দে, জন্নতর মাঝে শুধু আঁরা যাইয়ুম দে, আর হনে কেউ যাইতো নয়। তইলে ইহুদি অলে হড়ে যাইবল্লা চার, খ্রিস্টান অলে হড়ে যাইবল্লা চার, বর্গ জার্গ অলে হড়ে যাইবল্লা চার? এ হতা ইয়ান প্রত্যেক ধর্মর মাঝে আছে, জন্নতত যাইতো চার দে। এহন নবীয়ে যেত্তে মাঝে শরত লাগাই দিয়ে, জন্নতত যদি যাইতো চার দে অইলে ইমান লাগবে, ইমান ছাড়া জন্নতে যাওয়া যাবে না। এ হতা ইয়ান হানর মাঝে বারবার যেত্তে আইয়ে, আব্দুল উজ্জা একদিন না হানা আই বইস্যে, চাচারে হদ্দে, চাচা, একটু পরামর্শ চাচ্ছি। হারে হদ্দে? চাচা হদ্দে, কি পরামর্শ গরছ আবার তুই? হদে আচ্ছা, মক্কার মাঝে উগ্গা মুহাম্মদ আছে, উগ্গা চাচা। মুহাম্মদ ইবা কেন হর? বেশি খারাপ মানুষ বলে, আর মাইনষে হর। হতা বলে। কি হদে? এহন চাচায় হদে, আব্দুল উজ্জা, মুহাম্মদর ব্যাপারে আজুবাজু হতা হস। মুহাম্মদর মতো একজন ব্যক্তি মক্কার জমিনত নয়, গোডা পৃথিবীত নাই ফাম্মান লাগের। মুহাম্মদর জুবানত্তুন হনোদিন মিছা হতা বাইর ন। মুহাম্মদে হনোকিয়র লই খিয়ানত ন গরে। মুহাম্মদে হনোকিয়র লই তর্কাতর্কি ন গরে। মুহাম্মদর হতা চাইলে মিষ্টি, মানুষর বিয়াগ্গুন মুহাম্মদর লাভল। এন হইয়ে মতো আব্দুল উজ্জা হদে হান গরি দি। চাচারে হদে, চাচা, মুহাম্মদে কি হইতো চাদ্দে ইয়ান এক্কা হ। হদে মুহাম্মদে হদ্দে 360টা মূর্তি পূজা গরি লাভ নাই। আল্লাহ এক, যিবায় আসমান জমিন বানাইয়ে, তোঁয়ারে আঁরে বানাইয়ে, এ মালিকর এবাদত গরিবল্লাই মুহাম্মদে ডাক দে। এ হতা তুমি নই, আব্দুল উজ্জা হদে, চাচা, অনর ভাষণ ফুনিয়রে আঁত্তুন মুহাম্মদর দরবারত ঈমান আনিবল্লাই মনে হর। চাচা ভাই দুইজন গলা ধরি ধরি যাই না, নবী মুহাম্মদর দরবারত যাইয়েরে কি আনিবল্লাই? চাচায় হদে, কি হদে? হদে ঈমান আইতো, ঈমান আইতো, হারিয়ে মুহাম্মদ হারিয়ে না। এত বড় শয়তান মানুষ, এত বড় খারাপ মানুষ, মক্কার জমিনত নাই, হার হতা হদ্দে তুই, এন হই, ইয়া সাথে আরো বকা শুরু দিয়ে। ভাই বন্ধুরা বকা শুরু দিয়ে, ইয়ার 5 মিনিট আগে মুহাম্মদত্তু ভালা মানুষ কিয় ন আছিল। এহন মুহাম্মদর দরবারত যাই ঈমান আনিবল্লা যেত্তে হইয়ে, এহন মুহাম্মদত্তু খারাপ মানুষ আর কিয় নাই, ঠিক কি না? মুহাম্মদত্তু খারাপ মানুষ আর কিয় নাই। ইমাম সাহেব হুজুরে মসজিদর মাঝে বয়ান দিতে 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 তালাকর মসলা কাম বয়ান গরি গেল। তালাকর মসলা যত বয়ান গইজ্জে, এহন আরেকজনে বউরে তালাক দিয়ে নিজামত, ইতে লই ইমাম সাহেব বেশি ভালা। জিয়ত যাইয়া ইমাম সাহেব নাম গরে দে। দোয়ানত বলে না পারে দে, সাল তো ফাটাই ইমাম সাহেব ফসাই বললাই। এন্দিরা গরি চলি আইতে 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 আরেকদিন না, এই মানুষ আই কথা, হুজুর, আইলে আঁর বউ লইয়েরে এন্দিরা এক্কান ঘটনা অইয়ে, তালাক ইল্লা গরি বুঝি কেন গো? হুজুর হয়তো তালাক পড়ি গিয়ে আর তো জামাই দেবো গো। ও মা, কি হইছে তুই? তুই কি হইছে? আঁত্তুন তালাক পড়ি গিয়ে রে, আর তো জামাই দিতাম। এন হই তার বদলে দোয়ানত যেতে বাজারত ইমাম সাহেব বন্ধ বাজার কিছু নাই। ঠিক না? কিয়া গাত ফুইজ্জে তো লাই। গাত ফুইলে, মাশাআল্লাহ, ইমাম সাহেব নয়। আল্লাহর ফেরেশতা অইলে পর্যন্ত বেড়া রাখতে হইতো নয়। দুনিয়ার মধ্যে বেশি জুতার মানুষ অইলে হামলা করে না? যিবা আরেকজনর, মানে যিবা হতা হয়, ইবার নাম বললি বললি বেশি ভালা মানুষ। ঠিক না? দুনিয়ার মধ্যে ও দুয়া বেশি ভালা মানুষ আছে, এর ভিতরে নিজে অইলে বেশি ভালা মানুষ। নিজে হনদিন খারাপ অইয়ে আছে না? 2 নম্বরের মধ্যে আর যিবা প্রশংসা করে, ইবা অইলে বেশি কি মানুষ? এটা না হতে? ভালা মানুষ। অনি তার তো বউর তো তালাক হইতে হইয়ে। ইতা হদ্দে ইমাম সাহেব ইবারে আর রাখি না পারি, উনি নাই করতে করতে মানুষরে হই দিলে, আর তো রাস্তা তো বাড়া না করিবা। এন হই ইমাম সাহেবর পিছনে লাগি, 29 জনের মাথা মেরে জোয়ার দেওয়া হয়। কিয়ল্লাই? তালাক করি হইয়ে তো লাই। ইয়া ভাই বুতে আল্লাহ নবীর ইয়া যাইরি না আনিব হইয়ে দে। চাচা ইয়া হদ্দে মুহাম্মদত্তু আর কি নাই। এহন আব্দুল উজ্জা হদ্দে, চাচা, সারা জীবন দেখি হনদিন মিছা হতা ন হন। অনর হতা কি আগর গান লইয়ুম নাকি এহনর গান লইয়ুম? আগে হইয়ন দে মুহাম্মদ ভালা, এহন হইয়ন দে মুহাম্মদ খারাপ। আঁই চাইদ্দে চাচু, অনে যিয়ান প্রথম হইয়ন, ইয়ান মদিনা আঁই আমল গরিবাল্লা চাই। অর্থাৎ অনে ঈমান ন আনলে ন আনন গই। আঁই কিন্তু ঈমান আনিবাল্লা তৈয়ার আছি, আলহামদুলিল্লাহ। এন হই ভাই বুতে চাচারে ঈমান আনিবো হইয়রে জানাই দিয়ে। চাচায় হদ্দে, মুহাম্মদর দরবারত যদি তুই ঈমান আনস, তোরে আঁই কেলিয়া ছুলি ফেলাইয়ুম দে। ভাই বুতে হদ্দে, ছুলিলে আঁই এক্কেবারে কেলিয়া ছুলি লই যাইয়ুম দে। তুই আঁই ঈমান আনিবাল্লা চাই। চাচায় হদ্দে, ইতারে ধমক দিলে তুই তার ফিট বাদ রাখা দা। তইলে ঠিক আছে, তুই যদি মুহাম্মদর দরবারত ঈমান আইতে চাস, তিনখান শরত আছে, শরত ইন তোত্তু পালন গরা পড়িবো। হদ্দে কি? 1 নম্বরর মাঝে তোত্তিন তোর বাফে মরিবার আগে তোর নামত যা সম্পদ লেখি দিল, সম্পদ ইন তুই দাবি গরি ন পারিবি, হই তোত্তু আঁরে স্টাম্প দিয়া পড়িবো। আব্দুল উজ্জার নামর মাঝে বেশি সম্পদ আছিল, বাফ মরি যাবার আগে ফোয়ার নামর মাঝে লেখি দিল। এহন সর্বপ্রথম যা সম্পদ আছে, ইন কি গরি ফেলাইবো হর? লই ফেলাইবো হর, স্টাম্প দিয়া ফরিবো, তুই মুহাম্মদর দরবারত যাইয়েরে ইমান আনি ফারিবি। ইয়ান হঅর মানি জাগার লোভে মুহাম্মদর ইয়াত ইমান ন আনে ফান কেন সুযোগ চাদ্দে। আব্দুল উজ্জা হদ্দে, চাচা, স্টাম্প কি এহন দিয়ুম নাকি আগামী হালিয়া? হদ্দে আগামী হালিয়া দিলেও ফারিবি। নয়, স্টাম্প যদি থাকে তইলে এই মুহূর্তে আঁই আঁর জাগা সম্পদ ইন ন চাই হই তোঁয়ারে লেখি দিয়ুম। তো মুহাম্মদর দরবারত যাইয়েরে তুই কি আনা ফরিবো? চাচায় হদ্দে, কুয়াল তো হাইয়ে, ইতারে তো আঁই বাধা দি ন ফাইয়ুম। হদ্দে তইলে ঠিক আছে, দ্বিতীয় নম্বরর মাঝে এক্কান শরত আছে। শরত ইয়ান অইলদে কি হই ফারস নে? যেত্তুন লতি মুহাম্মদর দরবারত ইমান আনিবল্লাই হই যাবি, এত্তুন লতি তোত্তুন আঁর ঘর লই সম্পর্ক গরিবার সুযোগ ন থাইবো। অর্থাৎ হিনে হায়াতর মাঝে তুই আঁর বাড়ির মাঝে আই ন ফারিবি, আঁর বাড়িরে সালাম দি বাইর অইবি দে আর আই ন ফারিবি। ভাইফুতে হদ্দে, চাচা, ইয়ান মানি লইলাম। চাচা হদ্দে, কি অবস্থা? ইতারে তো আঁই রাখি ন ফাইজ্জুম বললাম। হদ্দে তইলে ঠিক আছে, আরেকখান আছে হাম। হদ্দে আরেকখান কি? ও আব্দুল উজ্জা, তুই যদি মুহাম্মদর দরবারত ইমান আনিবল্লা যস, আঁই তোরে তৃতীয় নম্বরর এক্কান শাস্তি দিদ্দে, ইয়ান কি হই ফারস নে? তোর শরীরর মাঝে যা হঅর সুঅর আছে, ইন তোর বাফর দিন্না হঅর ন, ইন আঁই লই দিয়ি দে। একটা হঅর তুই আঁর বাড়িত্তুন লইয়েরে বাইর অই ন ফারিবি, ফত্তিটা হঅর তোত্তুন খুলিয়েরে উলঙ্গ বাইর অওয়া ফরিবো। 612, 14 বছর দে ফুয়ারে উলঙ্গ হন্টু বাইর গরতে? কেন মাতে? ইমান আনিবল্লাই কি কি ত্যাগ গইজ্জে হন চাই? হলে আমরা তো বাড়িতে বুঝাবি আমি বলি কি? 1 নম্বরর মাঝে কি ত্যাগ গইজ্জে? জাগা সম্পদ ক্লিয়ার শেষ। দ্বিতীয় নম্বরর মাঝে বাড়ি ন আইবো হই বাড়ি ত্যাগ গইজ্জে। তৃতীয় নম্বরর মাঝে শরীরর মাঝে হঅর আছিল দে, ইন ফইজ্জন্ত চাচারে খুলি দেওয়াতে, চাচা, ও বাজি, তুই আঁত্তুন জাগা লইয়স, আঁত্তুন অন্তরর মাঝে আঘাত ন হাই। তুই আঁরে ঘরত্তুন বাইর গরি দিবল্লাই শরত দিয়স, ইয়ানর দ্বারা আঁর মনর মাঝে আঘাত ন লাগে। কিন্তু আজিয়া চাচা অনর ফরেও আজিয়া বাপ নাই দে, এক জোড়া হঅর দে শরীরত দিলি দে, এই হঅরগিন কেনে শরীরত্তুন ছিনাই লই ফেলাইয়স। ও চাচা, কিয়ামত ফইজ্জন্ত এই হতাগান আঁত্তুন ন ভুলিবো। ও বাজি, হঅর মাইনষে লই ফেলাইতে দুনিয়ার মাঝে জাগা সম্পদ বেগ্গুন বাদ দিলাম ধরো না। ওয়াজ ন গরিস, বাইর অ। হন্টু বাইর গরি দিয়ে? কি আনিবল্লাই? ইমান আনিবল্লাই, যুদ্ধ গরিবল্লাই? যুদ্ধ আগে নে ইমান আগে? শোনো গরি হতে। ইমান আগে। এতল্লাই ইমান আনর ফরে আব্দুল উজ্জায়ে হন লেভেলত যাই ফোঁছছে চিন্তা গরি চঅ। এহন আব্দুল উজ্জা উলঙ্গ অবস্থার মাঝে বাইর অই, মাঝখানে মারে বিয়া দিয়ে দে জাগা ইয়ান লত ফার। মারে বলে জামাই যিবায়ে বিয়া গইজ্জে, ইবায়ে শরত দিয়ে দে তোরে আঁই বিয়া গইজ্জুম। কিন্তু তোঁয়ার আগর জামাইর উগ্গা যে ফোয়া আছে আব্দুল উজ্জা, ইতে যেনে জীবনে আঁর বাড়ির মাঝে ন আইয়ে, শরত ইয়ান যদি তুঁই দঅ দে অইলে, তইলে আঁই তোঁয়ারে বিয়া গরিবল্লাই রেডি আছি। এ হতা হইয়ে দিয়া লতি মা লই ফোয়া লই দাস এক্কান নাই। এহন ফোয়া উলঙ্গর অবস্থার মাঝে অর্ধগত মার বাড়ির মাঝে যাই ফোঁছছে। বাপ নাই। মায়ে ফোয়ারে দেখনর সাথে সাথে উলঙ্গ অবস্থা হাঁদা আরম্ভ গরি দিয়ে, বুকত যাইয়েরে চিবি ধইজ্জে। চাইরোমিক্কা বিলবিলাই চার, হনো বাফে দেখের কি না, দেখে তইলে ঘরর মাঝে আগুন জ্বালি দিবো। তেমন অবস্থার মাঝে আব্দুল উজ্জা হদ্দে, আম্মু, অনে আঁরে চিবি ধরিয়েরে হাঁদিয়েরে লাভ নাই। অনে আঁরে এক্কান হাজ গরন, বাড়ির মাঝে অনো হম্বল আছে নে বা কেতা হানি আছে নে যা, কিতাবর মাঝে লেখেদ্দে হম্বল বা কেতা, এন্ডিল্লা হনো এক্কান জিনিস এক্কান আঁরে দঅ, আঁই এক্কান সতরগান ডুবাইয়েরে অন্তত পক্ষে নবী মুহাম্মদর দরবারত যাইত ফারিবান। সুবহানাল্লাহ। আশকারা خواب دیدم گریه کردم زار زار، آشکارا خواب دیدم گریه کردم زار زار، آشکارا آمدیدم در طریق انتظار. ইমানর পাওয়ার যেত্তর শরীরত আইবো, হনুমিক্কা থিয়াই ন ফারিবো বাজে। হনুমিক্কা থিয়াই ফারিবো না? আমার এখানে জমত্তুন ঠেং হওয়া না সে। এই তিন না সে রব্বা। ফোয়া চাইরো যুদ্ধ গিয়ই। জামাই বউ একজন আরেকজন চাই চাই ফুটকি ফুটকি হাসে। কেল্লা হাসে দে? মায়ে হদ্দে, হালিয়া কিয়ামতর ময়দানত আমি একজন শহীদর মা হিসাবে পরিচয় দিবো। এ হতা হই হই আমর বিনি জমুর বউয়ে হাসের। জামাইয়ে হদ্দে, তুঁই যে মা হিসাবে ফরিচয় দিবা, আঁই তো শহীদর বাফ হিসাবে আল্লাহর দরবারত ফরিচয় দিয়ুম, দে না? এ হতা হই জামাই লই বউ লই তিনজন একজন দুজন চাই চাই কেন গরে। কিয়র বাফ ফরিচয় দিবো, কিয়র বাফ ফরিচয় দিবো তোমা? আঁরা তো একজন ট্যাবলেট পিয়ার বাফ ফরিচয় দিতে। ঠিক কি না? তোমার মাতন না। আরে মুসলমান, চিন্তা গরি চঅ, জীবনে হায়াত মানে বেটি বাবা ট্যাবলেট ব্যবসা গরি চলা ফরিবো না। এর দায়িত্ব লইয়ে না, হ্যাঁ। আল্লাহ, তুই টিয়া পয়সা হমি গিয়ে বলা কেন? ব্যবসা বাণিজ্য একটু কি হাই হতে? লস হাই হতে নাকি? তো নয় আঁরা, যে মালিকে আঁরার ফেরত দায়িত্ব লইয়ে, এই মালিকর গদ্দারি গরিবার নয় মানে, আঁরা অবৈধ ব্যবসা গরি মালিক। ট্যাবলেট বিয়ারিং লই হনো টেনশন ন গরিবা বাবা। ট্যাবলেট বিয়ারিং লই হনোদিন মাত ন গরিবা। ইতারার যেদুন ব্যবসা বাণিজ্য কি আছে, এই যদি সওয়াবর নিয়তে যদি হনোদিন দান গইজ্জে দে, ইতে সরাসরি ইমানত্তু হারেজ অই যাইবো। এই যাকাত দিয়ে দিলে পর্যন্ত ইমানত্তু হারেজ অই যাইবো বাবা। ইন্দিল্লা টিয়া পয়সা ইন লইয়রে জাহান্নামি বনো, তোরো পেট বাড়ি ওয়াজে বলি দেখি বলি, ঠিক কিনা? বলি মাতন না। তো লাই, ইমানদার মানুষ যদি অইবার চাই, আঁরাত্তুন আল্লাহ লই এক অওয়া ফরিবো। ফরিবো কি ন ফরিবো? আমর ইবনে জমুহ আধা ঘন্টা পরে হদ্দে, ও ফুতুইন্নার মা, আঁর লাডি হন্নত আছে চঅ। বউ হদ্দে, ও মাঝি, তোঁয়ার লাডি কেল্লা লাগের? আমর ইবনে জমুহ হদ্দে, লাডি কেল্লা লাগের দে হইলাম দে, কিয়ামতর ময়দানত শহীদর বাফ হিসাবে পরিচয় দিয়ুম, ঠিক আছে। আঁর ফুয়াইন বাইর অইয়ে দে, ইমান আছে দে ইয়ানর লাই। আঁত্তু ঠেং ন থাইলেও, আঁত্তুন কি আছে হন না? আঁর ইমানে আঁরে বাড়িত থাইতে ন দের। আঁরে হদ্দে, আমর ইবনে জমুহ, তোর ইমান লই বাড়িত কেল্লা বই থাইক্কো দে, তোরা তুই যুদ্ধর ময়দানত যা ফারা। এ হতা হই আঁরে ইমানে ঠেলের, আঁই বাড়ির মাঝে থাই ফাইত্তাম ন। আঁত্তুন যুদ্ধ যাইয়েরে আল্লাহর দরবারত ইমানর অবস্থা লই হাজির অইবল্লাই মনে হর, আলহামদুলিল্লাহ। বউয়ে শুধু জ্ঞান তো পাইয়ে, এমন ভাবে উস্কাই দে, হ্যাঁ, এক্কান ঠেং নাই, দুয়ানর মাঝে এক্কেরে ভালো লাগিল না হনোদিন। যুদ্ধ জোর দে, হ্যাঁ? ফুয়া চাইরগো গিয়ে তো, অন্তু দোয়া তোঁয়ার খেদমত গরিবল্লা রাই দিবল্লা ন, ইতারারে যুদ্ধ যাইতে ন দিবল্লা। হ্যাঁ, আমার শুনে যাইতে যুদ্ধ জোর দে। আসলে কি রে দিয়া? আল্লাহু আকবার। ও, কেন সাহাবায়ে কেরাম, তোর বিবি। আল্লাহ, আল্লাহ। সাহাবায়ে কেরাম অক্কলর বিবি সাহাবে জামাই যেনে শহীদ অইয়রে নিজে শহীদর বউ হিসাবে পরিচয় দিত ফারে। আঁই অনর বিবির ভিতরে এমন হুদুন বিবি আছে দে, যিনে 3 দিন জমাতত পর্যন্ত যাইতো ন দে, ঠিক কিনা? ডঁর গরি মাতন না। আজকে যদি ঘরর বিবি ঠিক অইলে জামাই অটোমেটিকলি ঠিক অওয়া ফরিবো। ফুয়াইত্তা উডি যদি আজান দের অবস্থার মাঝে তুই যদি নমাজ ন ফরো দে, ঘরর মাঝে ফানি দি না, বেগ্গুন মাথা লইতে ঠেং পর্যন্ত ঢালি দিয়ুম দে। তুই মনে হলে আগামী হাইল্লা আল্লাহ চেয়ারম্যানর বোর্ডত বিচার দগই, নমাজ ন ফরিলে আঁই তোঁয়ারে বাড়িত থাইতে ন দিয়ুম। আঁর বাড়ির উত্তর পাশে যে মুরব্বি আছে, নমাজ ফরি আইলে কোরআন তেলাওয়াত গরে দে। আঁর কলিজা ফাড়ি যাগই, আঁর তো মনে হদ্দে আঁর গোয়ালর মাঝে কইলা সামনে কেন ন ফরে। এ হতা হই যদি মাইয়াফুয়াইনে জামাইরে তুলি দে অয়, ফজরর মাঝে মসজিদর মাঝে জাগা ফাইবো না, হন না? عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی، یہاں کی اپنا فطرت میں نہ ناری ہے نہ نوری۔ ইমান বাড়া ফরিবো কি ন ফরিবো? ও বাজি অল, ইমানর পাওয়ার ইয়া, আঁরাত্তু দৈনিক বাড়াত থাকবো। আমর ইবনে জমুহ হদ্দে, কি হইয়স দে? কি হইয়স দে? আঁই তোর মধ্যে ভালো করতে জানি পারি নাকি তুই হনোদিন? তোরে ঠিক আছে। এই হই বাড়ির দরজাত্তুন নেরি, আত দুনিয়ান তুলি মালিকর দরবারত হদ্দে, اللهم لا تردني إلى أهلي। একবার, দুইবার, তিনবার ফরিয়রে বলে আস্তে গরি লাডি ধরি ধরি হরে গিয়ে যুদ্ধর ময়দানত। তো বাজি অল, ঠেং হবান আছিল হন না? নামাজ ওয়া। কিন্তু ইমানর পাওয়ার আছিল কি ন আছিল? ইমানর পাওয়ার থাকিলে তো লাই ঠেংর ওজন চাই। ইমানর পাওয়ার থাকিলে বাজি মানুষ ইবা আদিয়া অন্য মিক্কা ব্যবসা বাণিজ্য আছে নি কেন চাই। ইমানে যেইক্কা ঠেললে ইক্কা লব্বাইক বলে তৈয়ার অই কিনা, ইয়া আল্লাহ। আজি আঁরা যুব সমাজ অল দেখিলে মন ভরিলে বলে মনে হয়, দিনেত্তু দিনে এমন যুব সমাজ অলে কত ইত্তেফাকর সহিত আজিয়া তারা উগ্গা গ্রুপ মিটিং গরি গরি আজিয়া মাহফিল আয়োজন গরেদ্দে। একটানা মাসে 10 হইতে 15 বার মাহফিল গরা ফরেদ্দে যুব সমাজ অলর কমিটি গরি গরি আজিয়া মাহফিল গরিবল্লা যে উদ্যোগ লইয়ে মালিক, এ যুব সমাজ অলর এই যে যিবা কমিটি গরিয়েরে আজিয়া মাহফিলর ব্যবস্থা গরের, কিয়ামত পর্যন্ত হনো বিপদ আপদ যদি আইয়ে দে থাকে দৌড়িও, আল্লাহ এই যুব সমাজ ইনরে বিপদ আপদত্তুন হেফাজত গরিও। আজিয়া যুব সমাজ মিলিয়ে যদি আজিয়া কি গরি দিতে পারে? মাহফিল গরি, এমন একজন সময় ছিল, একজন আরেকজন দেখিলে ঘুষা মারি দাঁড়াই দিত। নাকি নয়? একজন আরেকজন দেখিলে বিনা লাজ পাইতো। আজ এই যুব সমাজ মিলি তকরিবান 120 জন মিললে, ঠিক না? আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহ। قطر على قطر إذا اتفقت نهر، نهر على نهر إذا اجتمعت بحر. এ যুব সমাজ, আজিয়া 120 জন মিলিয়েরে এক্কান মাহফিল আয়োজন গইজ্জো। আগামী হালিয়া বা আগামী সপ্তাহ বা আগামী মাসত আবার 120 জন, 240 জন মিলিয়েরে আবার যুদ্ধর এলান গরিয়েরে এরে যাইবার লাই তৈয়ার অই ফারিয়ুম, ঠিক কিনা হন না? গরি গরি যদি আঁরা বিয়াগ্গুন মিলি যাই গই, পাহাড়র মতো শক্ত অইয়েরে কাফের মুশরিকর সামনে থিয়াইয়েরে আল্লাহু আকবার নারায়ে তাকবীর দিয়েরে তারারে জাহান্নামত ফোঁছাই, আঁই অনে জান্নাতর মালিক বনিবার সুযোগ আছে কি নাই হন না? হেতল্লাই আল্লাহ, এই যুব সমাজর মিলে দিয়ে আঁরা, তুই তারাল্লাই দোয়া গরা ফরিবো কি ন ফরিবো? আমার মিলে যুব যুদ্ধ গইত্তে গইত্তে কাফের বেগ্গুন জাহান্নামত ফোঁছাই দের। আল্লাহু আকবার, একটাই বাবা। শেষ বেলা আমার মিলে যুব দুনিয়াত শহীদ লাভ গইজ্জে, শহীদ অই গিয়ে। সাহাবায়ে কেরাম অক্কল আইয়েরে আত্মীয় স্বজন বিয়াগ্গুন তোয়ার, হন হন যুদ্ধর মাঝে গিয়ে। তোয়াইতে তোয়াইতে দেখে দে আমার মিলে যুব শহীদ অই গিয়ে। সাহাবায়ে কেরাম অক্কলে হদ্দে যুদ্ধ যাইবার আগে সব বন্দি গইজ্জিল দে, আরে তো আমর ইবনে জমু ন আইস্যিল। আমর ইবনে জমু হুন্তু আইস্যে হই, ঘোড়া নিয়েরে, উট আনিয়েরে সুন্দর গরি বাড়ির মাঝে লই যাই, দফন দিবল্লাই ব্যবস্থা গরের দে। বাড়ি উত্তর মিক্কা অইয়ে, উত্তর মিক্কা বলে আর ঘোড়া ন যায়, দইন মিক্কা যা, পুব মিক্কা যা, পশ্চিম মিক্কা যা, ঘোড়ারে যদি উত্তর মিক্কা লই যাইতে চাইলে আর ন যা। কি অবস্থা অইয়ে হই, সাহাবায়ে কেরাম অল আমর ইবনে জমুর বাড়ির মাঝে যাই, তো মাঝে ফুছার গইজ্জে, তোঁয়ার জামাই যুদ্ধ গিয়ে তুঁই হই ফারো না? তইলে তোঁয়ার জামাইরে যুদ্ধর ময়দানত্তুন ঘোড়া লইয়েরে তোঁয়ার বাড়িত আইনতো চাইতে ন আইয়ের কিয়া, কেন অইয়ে কা হন না? এ হতা হনর সাথে সাথে আমর ইবনে জমুর বিবিয়ে হদ্দে, আঁর জামাই কি গইজ্জে ন গইজ্জে ন হই ন ফারিম। কিন্তু বাড়িত্তুন বাইর অইবার সময় মালিকর দরবারত উগ্গা দোয়া ফইজ্জিল, اللهم لا تردني إلى أهلي। এ এবাদত ইয়ানরে আল্লাহ এমন ভাবে কবুল গরি ফেলাইয়ে দে, ليس بينه وبين الله حجاب। আমর ইবনে জমু উদ্দা আল্লাহর মাঝখানে হনো পর্দা ছাড়া আল্লাহ দোয়া ইয়ান এমন কবুল গরি ফেলাইয়ে দে, শহীদর মারত্তুন বাড়িত আনিবল্লাই আল্লাহ সুযোগ ন দে, আলহামদুলিল্লাহ। ওই ইমান থাকিলে ঠেং লড়াই, ঠিক কিনা? বড় গরি মাতন না। টাকা লাগবে না। আঁই অনত্তুন যুদ্ধ যাইবার সময় গিয়ে আরেকজনর পিছনে যাইয়েরে যুদ্ধ যাইবার লাই মৌকা অওয়া ফরিবো। ইমানর পাওয়ার যুদ্ধ দেখাই দিবো, বউ বন্ধুরে হইয়ে যাইও। হজত যাইবার সময়, উমরাত যাইবার সময়, এন্দিলা আরেক দেশত যাইবার সময়, বউ বোন বিয়াগ্গুন হাঁদত গরি যাইবো। ইমানর পাওয়ার থাকিলে, হড়ে যাইবো দে, অস্ট্রেলিয়া যাইবো দে না? না, মালয়েশিয়া যাইবো দে, কে এখন? হড়ে যাইবো দে? যুদ্ধ যাইবো দে। কিয়র পাওয়ার থাকা ফরিবো? আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দান করুক। আমিন। এখন আব্দুল উজ্জা কি ফইজ্জে হইয়ে দে? ফরে ফেলাইয়ে। কেতাব ফইজ্জে দে। কেতাব ফরি মারে হদ্দে, আম্মু, আমার জন্য একটু দোয়া করবেন। এর হই মাত্তুন অনুমতি লই গিয়ে দে হার দরবারত, আল্লাহর নবীর দরবারত। রাইতে রাইত আব্দুল উজ্জা আঁড়ি, গুরা ফোয়া, 12-14 বছর ফোয়া, রাইতে রাইত, রাইতে রাইত আঁড়ি। ফজরর নামাজ ফরি সাহাবায়ে কেরাম অক্কল ফজরত্তুন বাইর অদ্দে অবস্থাত, আব্দুল উজ্জা সালাম ফইজ্জে অবস্থাত, মসজিদে নববীর গেটর মাঝে যাইয়েরে বলে হাজির। সাহাবায়ে কেরাম অক্কল, ইয়া রাসূলুল্লাহ, আজিয়া এন বিয়ানে সরে ফল গ্রহণ তো আইস্যে হওয়া জানে। আল্লাহর নবী দেখার সাথে সাথে আব্দুল উজ্জা আল্লাহর নবীরে বলে বুকত যাই ধরে হদ্দে, ইয়া রাসূলুল্লাহ, অনর সামনে আইবল্লাই, কলমা ফরিবল্লাই, নিজর জীবন ক্লিয়ার ভাবে ত্যাগ গরি, জাগা সম্পদ বিয়াগ্গুন কোরবানি দি, চাচার হতা ন ফুনি রাইতে রাইত আঁড়িয়েরে পা পর্যন্ত ফুলি গিয়ে। ইয়া রাসূলুল্লাহ, হনো দলিল ন লাইবো, হনো ধরনর ডকুমেন্ট ন লাইবো। তাড়াতাড়ি কে আঁরে কলমা ফরি মুসলমান বানাইবো। সুবহানাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর নবী আব্দুল উজ্জারে বলে কলমা ফরাই মুসলমান বানাই, আজ থেকে তোমার নাম হলো আব্দুল্লাহ। তোমার নাম আর থাকবে না আব্দুল উজ্জা। নাম কি? আব্দুল্লাহ। আব্দুল উজ্জা হদে মূর্তির বান্দা, আব্দুল্লাহ হদে আল্লাহর বান্দা আব্দুল উজ্জা নাম ইয়ান বাদ দি আব্দুল্লাহ যেত্তে মাঝে নাম দিয়ে, আল্লাহর নবী আসহাবে সুফফার সাহাবায়ে কেরাম অক্কল বেগ্গুনরে ডাকি হদ্দে, ও সাহাবায়ে কেরাম, আজিয়া লতি ইবারেও তোঁয়ারার উগ্গা বন্ধু মনে গরো। এ আব্দুল্লাহরে তোঁয়ারার ফুতার রাখো, তোঁয়ারা ইবারে কোরআন শিক্ষা দও, নামাজ শিক্ষা দও, হাদিস শিক্ষা দও। এ হতা হই আসহাবে সুফফা যিন গরিব গরিব সাহাবায়ে কেরাম অল মসজিদর হাছার মাঝে জিকির আজকার গইত্তো, তবলিগি জমাতর নান, ইতারার ফোয়ারে আব্দুল্লাহরে গছাই দিয়ে। আব্দুল্লাহ তারার ফোয়ারে থাকের, হানা ফিনা হার, জিকির আজকার গরের, কোরআন তেলাওয়াত গরের। এন গইত্তে গইত্তে আব্দুল্লাহর কোরআন তেলাওয়াত গরা অইন্য অইন্য সাহাবায়ে কেরাম অক্কলর তোরা আওয়াজ বড় অই গিয়ই, নামাজ ফরে দে রাতিয়া উডি তাহাজ্জুদ ফরে দে অইন্য অইন্য সাহাবায়ে কেরাম অক্কলর হানর মাঝে যাই যাইয়েরে ফরে। আল্লাহর নবীর হাছে একজন সাহাবী আই হদ্দে, ইয়া রাসূলুল্লাহ, গত মাসর মাঝে আব্দুল্লাহ হইয়েরে একজন সাহাবী আঁরারে গছাই দিয়ন দোয়া। সাহাবী ইবা কোরআন ফরাল্লা হই আঁরা ঘুম যাই ন ফারির, রাতিয়া তাহাজ্জুদ ফরাল্লা হইয়েরে আঁরা নেড়ি থাই ন ফারির, আঁরা মানা গরিলে গুরা গুরা গরি ফরিবল্লাই, গুরা গুরা গরি ন ফরে, আরো আওয়াজ বড় দি দিয়েরে ফরে। এ তাঁই যিয়ান গরের ইয়ানর কা, অনে মানা গরি দিয়েরে তারে এক্কা ছোড আওয়াজ দি ফরিবল্লা হইয়ন না। আল্লাহর নবী হদ্দে, সাহাবায়ে কেরাম অল, আব্দুল্লাহর ইমানর পাওয়ার ইয়ান তোঁয়ারা ন জানিবা। ইয়ান আঁই মুহাম্মদে জানি দে, তোঁয়ারা আব্দুল্লাহরে মানা ন গরিও। যিন্দিলা গইত্তো চা, যিন্দিলা ফইত্তো চা, তোঁয়ারা ইবারে স্বাধীন দিও। সুবহানাল্লাহ। এভাবে থাকিতে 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 আল্লাহর নবীর উগ্গা শেষ যুদ্ধ আছিল, যুদ্ধ ইবার নাম কি নাম হন চাই? নাম তো তবুকর যুদ্ধ। যুদ্ধ যাইবল্লা নিয়ত গরদ্দে, যুদ্ধর নাম জানা ন ফরিবো না? ইবার নাম কি নাম হ? কি নাম? তবুকর যুদ্ধ। আল্লাহর নবী তবুকর যুদ্ধ যাইতে মাঝে আসিয়ে, হন সমত হই ফারনে? এ আরকানর মুসলমান অল, যে সময় মাঝে মানুষ অলে ক্ষেত হলা গরিয়েরে, ধান টান রুইয়েরে, ফাকিবার তইয়া, টিয়া ফইসা বেগ্গুন খেতির মাঝে খরচ গরি ফেলাইয়ে। এ দাইবো, আজিয়া দাইবো, হালিয়া দাইবো, আজিয়া দাই, হালিয়া দাই, মানুষ ন ফাদ্দে, লেবার ন ফাদ্দে, ইয়ার লাই ন ফাদ্দে। এন্দিল্লা দাইবল্লা আগ্রহ দে সময় আনো যদি ওর মাঝে চল ধরে, হইলে তো দাইবো না। কিয়া টিয়া বেগ্গুন হড়ে, কুড়ার মাঝে। এন্দিল্লা অবস্থার মাঝে সিল্লা দে জোরে যাইবো কি ন যাইবো, হন না? ও, চলো, চলো। আঁরা মুজাহিদ মানুষ, মাশাআল্লাহ। আল্লাহর নবী তবুকর যুদ্ধ, সাহাবায়ে কেরাম অক্কল বেগ্গুনরে ডাক দিয়ে, সাহাবায়ে কেরাম সবাই এদিকে এসো। সামনে বোয়া গরাই, আল্লাহর নবী হদ্দে যুদ্ধ যাবে। এন হনো যুদ্ধ নাই যে যুদ্ধর নাম আল্লাহর নবী আম ভাবে দিচ্ছি। বদরর যুদ্ধ নাম ন ধরে, উহুদর যুদ্ধ নাম ন ধরে, উত্তর মিক্কা তারপরে দইন মিক্কা, দইন মিক্কা তারপরে পশ্চিম মিক্কা। এন ঘুরি ঘুরি আল্লাহর নবী যুদ্ধ দিয়ে দে। কিন্তু তবুকর যুদ্ধ দিবা আছে, ওপেন সাহাবায়ে কেরাম অক্কল, হাতে সাহাবায়ে কেরাম সবাই এক জাগাতে যুদ্ধ যাব। তোমরা কি রেডি আছো? এক হইতে তো ডাক দিয়ে সাহাবায়ে কেরাম সবাই আত তুলি আল্লাহর নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, আমরা রেডি আছি। আলহামদুলিল্লাহ। হন সমত? যে সময় সাহাবায়ে কেরাম অক্কল খেজুরর বাগানর মাঝে লক্ষ লক্ষ টিয়া খরচ গরি, আজিয়া বা হালিয়া খেজুর ছিড়িবো, মাল ইম্পোর্ট গরিবো, বিদেশত পৌঁছাইবো, বিয়ারি অল I কিনিবো, লক্ষ লক্ষ টিয়া লই লইয়েরে ফকেটর মাঝে ভরিবো, মাইয়া বিয়া দিবো, আরেক্কান গরিবো, ব্যবসা বাণিজ্য গরিবো। এন্দিল্লা অবস্থার মাঝে আল্লাহর নবী কিয়র ডাক দিয়ে দে হন চাই? তবুকর যুদ্ধর ডাক দিয়ে দে। মুসলমান অল খেয়াল গরি চঅ, সাহাবায়ে কেরাম অক্কলত্তু ইমান আছিল দে এতল্লাই। যুদ্ধর নাম ফুইন্নে সময় আরো ব্যবসা ন চায়, বউ ফুয়াইন ন চায়, আত্মীয় স্বজন ন চায়, দূর মাঝে দৌড় দিয়ে কিনা দেখন না। تشانیش من تا آج کیوں دام قسمت میں، تشانیش من تا آج کیوں دام قسمت میں، تیرے بازو ہوا پر تھا قفس میں کر دیا کس نے۔ বাজি অল, আর অইলাম দে বুলবুলির মতো আল্লাহ এমন সুন্দর গরি এমন পাওয়ার দিয়েরে বানাইয়ে দে, সব সময় মাথার উপরে উড়িবল্লাই। আজিয়া বুলবুলিরে যদি পিঁজারার ভিতরে ঢুকাই যদি এন্দিলা দুধ দিয়েরে যদি সোনার দাঁতর মাঝে ভাত দিয়েরে, দুধ দিয়েরে যদি হাবার ধরিও, বুলবুলিত্তুন গম লাইবো না হন না? ন লাইবো। বুলবুলির গম লাগা হড়ে? বাগানে বাগানে, বাইরে বাইরে দৌড়ি বেড়াইলে, ইবা অইলদে বুলবুলির পাওয়ার। আঁর পাওয়ার নেই, ইমানর পাওয়ার নেই রে। ইমানর অ্যাকশন লইয়েরে জাগা জাগা দুঁরি যদি আল্লাহর দরবারত হল্লা দিয়েরে যদি আল্লাহর দরবারত হাজির অই গিয়ে অইলে মনে গইজ্জুম দে দুনিয়া আখেরাত দুনি জাহান আঁর শান্তি, আলহামদুলিল্লাহ। এতল্লাই নবী এহন আল্লাহ হঅর দে, إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة। আল্লাহ কি হইয়ে চাইয়ো, কুরআনর আয়াতত্তুন অনরা বুঝিত ফারিবান। إن الله اشترى, আল্লাহ হঅর দে কিনি ফেলাইয়্যি মুমিন অক্কলর জান দে মাল। হান বেঈমান নাকি মুমিন? মুমিন অক্কলর জান দে মাল কিনে দে আল্লাহ, কি দিয়রে? জন্নত দিয়রে। এ মুমিন অওয়া ফরিবো, ইমানদার অওয়া ফরিবো, ইমান ন অইলে জিহাদর হতা ফুনিবার জন্য গম লাইবো। গত হালিয়া হুজুরে বয়ান গইজ্জে দে, যুদ্ধবাজি, কেন বয়ান রহন না? এমনে হই ফাইজ্জুম দে, এমনে ফুনি ফাইজ্জুম দে। কাজ ন অইবো। ঠিক কিনা? বড় গরি মাতন না। আঁই অত্তুন হাসিবল্লাই মাঠর মধ্যে তিয়া ফরিবো। তিয়াইবল্লাই ইমানর অ্যাকশন দেহা ফরিবো। ঠিক না? ইমানর পাওয়ার বাড়িবল্লাই আল্লাহ বেগ্গুনরে কবুল গরিবো। আমিন। আব্দুল উজ্জা, এরা আসহাবে সুফফার মাঝে আছে, আল্লাহর নবী কিয়রে ডাক দিয়ে? বাড়ি যাইলে হুজুর ভাই বললাম। কিয়রে ডাক দিয়ে দে? হ্যাঁ, সাহাবায়ে কেরাম অক্কলে হঅর দে আজিয়া দিয়ান অর্ডার। 1 নম্বর মাঝে যুদ্ধ যাওয়া ফরিবো, দ্বিতীয় নম্বর মাঝে চাঁদা দিয়া ফরিবো। সাহাবায়ে কেরাম অক্কলে হঅর দে চাঁদা দিবল্লাই হনিক্কা আছনে? বেগ্গুনে হঅর দে, ইয়া রাসূলুল্লাহ, কেতি হালর মাঝে বেগ্গুন শেষ অই গিয়ে। তবে যুদ্ধর মাঝে আঁরা নিজর জান দে মাল দিবল্লাই প্রস্তুত, আলহামদুলিল্লাহ। কিয়া? আল্লাহ মুমিন অক্কলর জান দে মালরে কি লই কিনি লইয়ে? জন্নত দিবল্লাই তৈয়ার আছো না? বড় বড় কথা। قوموا إلى جنة عرضها السماوات والأرض। এমন এক্কান জন্নতল্লাই রেডি অ, যে জন্নতর সাত তক্কা আসমানের দে সমান এক্কান জন্নত, সাত তক্কা আসমানের দে জমিনরে যেভাবে আল্লাহ তাক গরি রাইক্যে, ইনরে বিছাই দিলে যত বড় অইবো, আল্লাহ সামান্য একজন জন্নতিরে এত বড় জন্নতর মালিক বানাই দিবো, আলহামদুলিল্লাহ। এন্দিল্লা জন্নতত যাইবল্লাই আঁই অত্তে নিজর জান দে মাল আল্লাহর রাস্তার মাঝে দিবল্লাই তৈয়ার অওয়া ফরিবো কি ন ফরিবো? ফরিবো না? জন্নতত যাইবল্লাই জান দে মাল দিয়ে যাইয়ুম। কিন্তু একটু আইয়ের সময় নমাজ পড়ি যাইয়ুম না? আচ্ছা, বিড়ি হাইতে হতুন লাগে হসে? উগ্গা বিড়ি টানতে হতুন লাগে হসে? হমত 5 মিনিট নালা, বন্ধু বান্ধব হতা হইয়ে উগ্গা বিড়ি টানতে হমিন লাগে? ফজর নমাজ পড়তে হমিন লাগে? ইমাম সাব হুজুর, আঁই হইয়ুম দে হুজুর, একটা বাইট্টা বাইট্টা ফরাইয়ুম, তো একটা মানুষ আইবল্লা ব্যবস্থা গরি দও। উগ্গা বিড়ি টানি দে তুন পর্যন্ত নমাজর সময় অওয়া। আঁরা আল্লাহর রাস্তাত দিবল্লা তৈয়ার না। আঁরা জান দিতে। আঁরা জান দিতে। আহা। হায় রে মুসলমান। আল্লাহর নবীর সামনে সাহাবায়ে কেরাম অক্কলে হঅর দে, ইয়া রাসূলুল্লাহ, চাঁদা দিবল্লাই তৈয়ার আছি। হঅর তুমি কি দিবা বলো? ইয়া রাসূলুল্লাহ, বাড়ির অর্ধেক সম্পদ আজকে চাঁদার জন্য আমি দিয়ে দিছি। এন হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু অর্ধেক সম্পদ হরে দিয়ে, চাঁদা দিয়ে যুদ্ধল্লাই। হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু হঅর দে, ইয়া রাসূলুল্লাহ, 30,000 সাহাবায়ে কেরাম অক্কলর যাতায়াতর যা খরচ লাগে বেগ্গুন আঁই দিয়ুম, এতুয়া ঘুরার ব্যবস্থা গরি দিয়ুম। আরেকজন সাহাবী হঅর দে, ইয়া রাসূলুল্লাহ, 5000 দিরহাম দিয়ুম। আরেকজন হঅর দে, 2000 দিরহাম দিয়ুম। আরেকজন হঅর দে, তিন ঘোড়া দিয়ুম। আরেকজন হঅর দে, 10 তীর দিয়ুম। এন গইত্তে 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 আল্লাহর নবী হঅর দে, তইলে ঠিক আছে, যে যেন দিবা, এন বেগ্গুন বাড়ি যাইয়রে ময়দানর মাঝে আনি হাজির গরো, সেহানর মাঝে আনি হাজির গরো। সাহাবায়ে কেরাম অক্কল বেগ্গুন যাই, যেন যেন আনা গরে, এন বেগ্গুন আনি এই মসজিদে নববীর সেহান এক্কেবারে ঠাল মারে রে। সুবহানাল্লাহ। এন সময় ফকটত কি আছে না? ফকটত কিন্তু কি আছে? কি আছে? আল্লাহ। ইমানর পাওয়ার বাজি অইয়া আলাদা পাওয়ার। ইমান পাওয়ার দে বাদ বাকি কিচ্ছু ন থাকবে। আল্লাহ কবুল করুন, আমিন। হ্যাঁ। আল্লাহর নবী বলে বিলবিলা। আল্লাহর নবী হঅর দে, আমার আবু বকর কোথায়? এন বলে, সাহাবায়ে কেরাম অক্কল বিলবিলা চা। ন দেখে। হযরত ওমর বলে ফুটকি ফুটকি আসে। হঅর দে আজকে হাম গরি দি, কি হাম গরি দি দে? হঅর দে আজিয়া হঅর দে আবু বকররে কি গরি দি? ফারাই। আবু বকর আজিয়া দান গরি ন ফারিবো, আরেকজন দান গরি ফারিবো না? কোনোদিন বাড়াই ন ফারিবো, হঅর দে আবু বকর নাই। ইন কিয়র মাঝে হাসদ গরেদ্দে মানুষ? দান গরার মাঝে কি গরেদ্দে? আর প্রতিতলা হনুদিন সাথে রান্না বাড়ি দিয়া। পুরো, পুরো কি ছোড়া? তার মধ্যে বসে আছি। ইতে আতিয়া 3 দিনর 600 টিঁয়া, 500 টিঁয়া, 800 টিঁয়া গরি 2000 টিঁয়া আঁরার বাড়ির মাঝে মাছ বেচি বেলা দিয়ে দে। ঘরত যাই ন ফাইত্তো আইয়া। কেন গরি বেলাইতে? ইতাত্তু হষ্ট লাগদে, বন্ধুরে ডাকি হদে, "কিয়া? তুই বেশি রাগ গরি হলো, আজি এক্কে ইতে বাইরে 2-3 দিন পর্যন্ত হল হাই দে কিবা, আজি এক্কে তুই আঁর ইতার সামনে বলে এক্কে যে হাসদ গরদ্দে হরে, জিতিবল্লা চাদ্দে হরে।" ইটা ন মজে? মুসলমান, চিন্তা গরি চঅন দিয়া। এহন আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু বলে হতুন ফরে আস্তে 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 হানি বেড়ার মাঝে কি না কি হতুন লই আল্লাহর নবীর সামনে আনি টেবিলর মাঝে দি দিয়ে। আল্লাহর নবী হদ্দে, আবু বকর, ইন কি? আরে ইয়া রাসূলুল্লাহ, কি আছে নাই হই ন ফারি, যা ফাইয়্যি বেগ্গুন লই আইন্যি। সুবহানাল্লাহ। আল্লাহর নবী যুদ্ধ যাইবার আগে মাঠর মাঝে বয়ান গরি দে, ও সাহাবায়ে কেরাম অল, আজিয়া যেদুন সাহাবায়ে কেরাম অক্কলে দান গইজ্জো, এর ভিতরে আমার আবু বকরর মতো কেউ দান গরের নাই। মাথা ঠিক আছে না? না, আর হদ্দে, মাথা ঠিক আছে না? হযরত উমরর হতার উঅরে আল্লাহ বিশ্ব কুরআন আয়াত নাযিল গইজ্জে। সুবহানাল্লাহ, এদিন করে হবা কুরআন আয়াত। আঁরার হতা অনুযায়ী, আলহামদুলিল্লাহ, কুরআন আয়াত আছে দিন পর্যন্ত আঁরার হতা মানে হন। আঁরার হতা তো কুরআনর বিরুদ্ধে। ঠিক কিনা বলবেন না? আর কে মুসলমান তো হন না? হযরত উমর হদ্দে, ইয়া রাসূলুল্লাহ, আবু বকর কেন আজিয়া বেগ্গুনত্তুন উত্তম অইয়ে দে আঁরে জানা ফরিবো। আবু বকরে ফাড়া তৈ আইন্যে দে, আঁই অর্ধেক সম্পদ আইন্যি। আল্লাহর নবী হদ্দে, উমর, তোরে ফুনতো চঅ নাকি? হদ্দে, ইয়া রাসূলুল্লাহ, ফুনতো চাই। সাহাবায়ে কেরাম অক্কল বেগ্গুন হদ্দে, সাহাবায়ে কেরাম অক্কল সবাই দাঁড়াও। বেগ্গুন থিয়াই গিয়ে। সাহাবায়ে কেরাম অক্কল হদ্দে, হনে কি কি আইন্যো আর কি কি আইন্যো, বাড়ির মাঝে বেগ্গুন হই আইয়ো। একজন সাহাবী হদ্দে, ইয়া রাসূলুল্লাহ, আমি পাঁচটা ঘোড়া নিয়া আইছি, আর 10টা বাড়ির জন্য রাখি আইছি। 15 ঘোড়া আছিল, 10টা বাড়ি, আর পাঁচটা হরে যুদ্ধর ময়দানত লাগিয়ে দিলে। আরেকজনে হদ্দে, ইয়া রাসূলুল্লাহ, 50,000 দেরহাম আছিল, অন্তু 40,000 আইন্যি। আর হ হাজার রাখি? আরেকজনে হদ্দে, ইয়া রাসূলুল্লাহ, তলোয়ার আছিল আঁত্তুন 50খান, 50খান বেগ্গুন লই আইন্যি, কিন্তু আঁত্তুন টিঁয়া ফইসা আছিল, বেগ্গুন হরে রেছি। এন ঘুরি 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 একজন একজন আল্লাহর নবীর মাঝে হই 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 আইয়ের। আল্লাহর নবী, হযরত উমর হদ্দে, তুই কি আইন্যো এক্কা হঅ চাই। হদ্দে, ইয়া রাসূলুল্লাহ, আঁই অর্ধেক সম্পদ আইন্যি, আরেক সম্পদ হরে আইছি। হযরত উসমান হদ্দে, ইয়া রাসূলুল্লাহ, 30,000 সাহাবায়ে কেরাম অক্কলর যাতায়াতর খরচ আঁই দিবার ব্যবস্থা গইজ্জি। বাদ বাকি আরো অনেক সম্পদ, আলহামদুলিল্লাহ, আঁত্তু বাড়িত আছে, ইন এইজি। আল্লাহর নবী হদ্দে, আবু বকর, তুই এক্কা থিয়া, তুই কি আইন্যো আর কি রাখি আইস্যো, ইয়ান এক্কা সাহাবায়ে কেরাম অক্কলে ফুনে এক্কা হঅ না। আবু বকর সিদ্দিক হদ্দে, ইয়া রাসূলুল্লাহ, আঁর বাড়ির মাঝে যা ফাইয়্যি বেগ্গুন লই আইছি, কিন্তু আঁর বাড়ির মাঝে আল্লাহ আল্লাহর রসুলরে এরি আইছি। সুবহানাল্লাহ। دنیا کی صداقت میں تیرے نام رہے گا، دنیا کی صداقت میں تیرے نام رہے گا، ابو بکر تیرے نام سے اسلام رہے گا۔ হারে এরি দে? আল্লাহ তাআলার রসুল এরি। ওয়াজিব এন্না বুঝি রাখুন। সাহাবায়ে কেরাম অক্কল বেগ্গুন লই আল্লাহর নবী যুদ্ধ রওয়ানা দিয়ে। যাইতে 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 অদ্দুর গিয়ে আস্তে গরি একজন সাহাবীর নাম ধইজ্জিলাম দে, কি নাম হইলাম দে, হন চাই। বড় গরি হন। যুদ্ধ যাইতে অদ্দুর ফথর মাঝে আব্দুল্লাহ আইয়েরে আল্লাহর নবীরে আঁচা মারি ধরি ফেলে। আল্লাহর নবী হদ্দে, তুই হন? আব্দুল্লাহ হদ্দে, ইয়া রাসূলুল্লাহ, আঁই আব্দুল্লাহ রে, আঁর নাম আব্দুল উজ্জা আছিল রে, আব্দুল্লাহ ইবা। আল্লাহর নবী হদ্দে, তুই এডে কি, তোঁয়ারে না আসহাবে সুফফার মাঝে দিলাম দে। আব্দুল্লাহ হদ্দে, ইয়া রাসূলুল্লাহ, যুদ্ধর এলান গরদ্দে সময় আনত, আঁর ইমানে আঁরে মসজিদে নববীর মাঝে থাইতো ন দে, অর্ধেক হতা নিতিয়া গরাই দি। আল্লাহর নবী হদ্দে, তুই অর্ধেক হতা হিকাই দিয়ে দে কিয়া, মসজিদে নববীর মাঝে আঁর সামনে আইয়েরে এক্কা দেহা ন দঅ। আব্দুল্লাহ সময় আনত আল্লাহর নবীরে জার জার হানি হানি হদ্দে, ইয়া রাসূলুল্লাহ, যে সময় অনে চাঁদা গইত্তো লাইগ্গন, সাহাবায়ে কেরাম অক্কল বেগ্গুনে 1000, 2000, 5000, 10,000 ঘুরা এন গরি গরি দিয়া গিয়ে। আঁর কোয়ালর মাঝে গিলা ফুল ফুট্টিল দে, ইয়া রাসূলুল্লাহ, আঁর বাদ্দে দুনিয়াত্তুন গেইলগই দে সময় আনত আঁরে যে সম্পত্তি দিল, আল্লাহর কসম গরি হইদ্দে, অনরে হাজির নাজির গরি হইদ্দে, আজিয়া এই সম্পদ যদি আঁত্তু থাকিতো, বেগ্গুনর সামনে যাই হইতাম দে, ইয়া রাসূলুল্লাহ, আঁর যাবতীয় যা সম্পদ আছে, বেগ্গুন যুদ্ধর লাই নিকিলে, সুবহানাল্লাহ। লালবাড়ি গিয়ই, চাচায়ে ঘরত্তুন আঁরে ঠেলি বাইর গরি দিয়ে দে, গা মাঝে জুরা হর পর্যন্ত ন রাখি, ইয়া রাসূলুল্লাহ, আঁই আব্দুল্লাহ দুয়া দিয়াও যদি অনর সামনে দি ন ফাইল্লে, আঁই আব্দুল্লাহ কেনগরি অনরে চাঁদা দের অবস্থাত দেহা গইত্তুম হন না। এতল্লাই সামনে ইয়ার মাঝে দেহা ন গরি, অর্ধেক পথর মাঝে আঁই গিয়ে দেখি দে, যুদ্ধ যাইবল্লাও মনে হর, চাঁদা দিবল্লাও মনে হর, কিন্তু চাঁদা দিবার মতো তৌফিক নাই। যুদ্ধ যাইবল্লা তো কি আছে হন না? যুদ্ধ যাইবল্লা কি আছে? আল্লাহর নবী আব্দুল্লাহরে ধরি বলে আল্লাহর নবী হাঁদা আরম্ভ গরি দিয়ে। আব্দুল্লাহ হাঁদে, আল্লাহর নবী হদ্দে, আব্দুল্লাহ, তুঁই টেনশন ন গরিও। আঁই নবী মুহাম্মদ তোঁয়ার ব্যাপারে ঠিকানা দির। তুঁই যদি যুদ্ধ ন যাই যদি আল্লাহর জমিনত হন এক্কান জাগার মাঝে যদি অসুখ অই যদি মইজ্জো দে অইলে, আঁই নবী মুহাম্মদ সাহাবায়ে কেরাম অক্কল বেগ্গুনরে জানাই দি যাইতে, কিয়ামতর ময়দানত আঁই তুঁই আব্দুল্লাহরে শহীদর তবকার মাঝে, কাতারর মাঝে থিয়া গরাই আল্লাহর দরবারত আঁই হাজির গরাইয়ুম। সুবহানাল্লাহ। দুনিয়াত্তুন শহীদ অইবো না ন অইবো? শহীদর নিয়ত গরো। অবাজি অল, ইমানর পাওয়ার আনো। যুদ্ধ যাইবল্লা আল্লাহ ব্যবস্থা গরি দিবো, শুধু ন এ নয়, বাড়ির ভিতরে মারা গেলে আল্লাহ শহীদর ব্যবস্থা গরি দিবো। ঠিক কিনা? বল না, বল না। কিন্তু নিয়ত তা অইবো কি ন অইবো? তা অইবো। আল্লাহর নবী আব্দুল্লাহরে সহ সাহাবায়ে কেরাম অক্কল বেগ্গুনরে লইয়েরে তবুকর যুদ্ধর মাঝে যিয়ান জাগা বাছি লই, জাগা ইয়ানত যাইয়েরে ফঁইছই। আল্লাহর নবীর একজন সাহাবী আই হদ্দে, ইয়া রাসূলুল্লাহ, আব্দুল্লাহত্তুন বেশি জ্বর। আল্লাহর নবী সাহাবায়ে কেরাম অক্কলরে হদ্দে, ও সাহাবায়ে কেরাম অল, তোঁয়ারা আব্দুল্লাহরে খেদমত গরো 24টি ঘন্টা। আব্দুল্লাহরে যেনে তোঁয়ারা খেদমত গরনত্তিন মাহরুম ন অইয়ো। সাহাবায়ে কেরাম অক্কল হযরতে আব্দুল্লাহর কি গরে? খেদমত গরে, খেদমত গইত্তে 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 তারপর দিন আল্লাহর নবীরে আই হদ্দে, ইয়া রাসূলুল্লাহ, আব্দুল্লাহর জ্বর ন হমে, আরো বাড়ি গিয়ে কি অইবো? আল্লাহর নবী হদ্দে, ও সাহাবায়ে কেরাম অল, তোঁয়ারা আঁর আব্দুল্লাহরে চাইয়ো গফলতি গরিবা, আঁর আব্দুল্লাহরে তোঁয়ারা খেদমত ন গরিবা চাইয়ো। আব্দুল্লাহর খেদমত গরো, যা যা লাগে বেগ্গুন তোঁয়ারা ব্যবস্থা গরি দো। আঁই নবী মুহাম্মদ আল্লাহর দরবারর মাঝে আব্দুল্লাহ দোয়া গরির, আলহামদুলিল্লাহ। এন গইত্তে গইত্তে তৃতীয় দিন যেত্তে অইয়ে, আব্দুল্লাহ বলে জিহাদর ময়দানত ন যাইতে যে অবস্থাত আছিল, এই অবস্থার মাঝে দুনিয়াত্তুন মারা গিয়ে। কি অইয়ে হন না? যুদ্ধ গিয়ে না হন? আল্লাহর নবীরে আই হদ্দে, ইয়া রাসূলুল্লাহ, আব্দুল্লাহরে একদিন, দুদিন, তিন দিন খেদমত গইত্তে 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 আঁরারে বিদায় লই আজিয়া দুনিয়া ছাড়ি আখেরাতর যাত্রা শুরু গরি দিয়ে। আল্লাহর নবী হদ্দে, সাহাবায়ে কেরাম অল, আঁর আব্দুল্লাহর লাই তোঁয়ারা কফনর ব্যবস্থা গরো, কবরর ব্যবস্থা গরো। তোঁয়ারা হনো কেউ ন ধরিও। আঁই নবী মুহাম্মদ নিজে কবরর মাঝে লামি আব্দুল্লাহরে আঁই দফন গরিবার লাই রেডি আছি, আলহামদুলিল্লাহ। সাহাবায়ে কেরাম অক্কল বেগ্গুনে কফন ফরাই সুন্দর গরিয়েরে জানাজা ফড়ি দফন দিতে অবস্থাত আল্লাহর নবী নিজে কবরর মাঝে লামি আব্দুল্লাহরে যেত্তে মাঝে কবরত নেড়াই দিয়ে, ও মিক্কা চাইয়েরে মালিকরে হদ্দে, মালিক, আজিয়া যে আব্দুল্লাহরে কবরর মাঝে দিলাম, এ আব্দুল্লাহ লইয়েরে জমিনর মাঝে আঁই মুহাম্মদ রাজি অই গিয়ি। ও আল্লাহ, অনর হাঁছে এক্কান আঁর আবদার থাইবো দে, আঁর দরহাস থাইবো দে, এ আব্দুল্লাহ লই তুঁই এক্কা রাজি অই যাগই, আলহামদুলিল্লাহ। জমিনত আঁই রাজি গিয়ি, অনে কি অই যাগই। আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু কিনারে যাই হদ্দে, না, আঁর নাম তো আব্দুল্লাহ। আজিয়া হদ্দে আঁরা এ তবকা, এ মর্যাদা, এ দাম, আঁরা এন হায়াতর মাঝে কি গরি ন ফারি, হাসিল গরিত ন ফারি। ও আল্লাহ, নবী মুহাম্মদ আব্দুল্লাহ আল্লাহ হু হই, একবার বলো কি? আলহামদুলিল্লাহ। দুনিয়াত্তুন ইমানর পাওয়ার লই বাড়িঘর বেগ্গুন ছাড়ি দি শেষ বেলা কবরর মাঝে ফঁইছি দে, কিয়র ফায়সালা লই হন না? জন্নতর ফায়সালা লই। এন্দিলা জন্নত যাইবার লাই আঁই অনে তৈয়ার আছি হন না? طلع البدر علينا من ثنيات الوداع، وجب الشكر علينا ما دعا لله داع أيها المبعوث فينا للأمر المطاع وجب الشكر علينا ما دعا لله داع। আরকানর জমিনত স্বাধীনর সুগেরান এর ভাল লাগে। সুবহানাল্লাহ। আরকানর জমিনে আরকানর মুসলমান অক্কলর রক্ত চার, রক্ত চার। ও ভাই, রক্ত দিবাল্লাই, ইমান ছাড়া রক্ত দিলে রক্ত ইনর হাজ নাই। ইমানর মাঝে পাওয়ার বাড়ায়, যুদ্ধ যাইবাল্লাই প্রস্তুতি লয়, প্রস্তুতি মানি হাতিয়ার জোরো, তলোয়ার জোরো, এর নয়। যুদ্ধ যাইবাল্লাই তৈয়ার অইবা দে, আগে মসজিদর মেহরাব ধরো, আগে তবলিগর রাস্তা ধরো, উলামায়ে কেরাম অক্কলর সোহবত ধরো, অটোমেটিকলি আল্লাহ যুদ্ধর ফয়সালা গরি দিবো, আলহামদুলিল্লাহ। এতল্লাই আল্লাহ তাআলা, إن أولياء الله لا خوف عليهم ولا هم يحزنون। আল্লাহ হদ্দে, আল্লাহর ওলি অল, তোঁয়ারাত্তু টেনশন গরা ফইত্তো নয়, পেরেশানি অওয়া ফইত্তো নয়। তোঁয়ারা বেগ্গুন আল্লাহরে ভয় গরো দে ইয়ানল্লাই, ইমান আছে দে ইয়ানল্লাই, দুনিয়া আখেরাত দুই জাহানর মাঝে তোঁয়ারাল্লাই সফলতার ব্যবস্থা গরি রাইক্কি, আলহামদুলিল্লাহ। এতল্লাই জন্নতত যাইবাল্লাই মনে গরি, ইমানর পাওয়ার বাড়াই, আল্লাহর রাস্তার মাঝে জানতে মাল দিবাল্লাই হন হন ভাই তৈয়ার আছে চাইলে ইনশাআল্লাহ। আল্লাহ, বেগ্গুনরে কবুল গরি লইও, আমিন হঅ। ইয়া আল্লাহ, বেগ্গুনরে আরকানর জমিনত যাইয়রে, ইমানর পাওয়ার লইয়রে রক্ত দি নিজর জানতে মাল দিবাল্লাই, বেগ্গুনরে কবুল গরি লইও, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. وما علينا إلا البلاغ. السلام عليكم ورحمة الله وبركاته.